เอาไว้ เปิ้นจะแบ่งข้าวเป๋นปุ้นเป๋นส่วนไว้ คนแต่ก่อนถ้าบ่ได้ตานเปิ้นก็บ่กิ๋นเตื้อนะ ข้าวใหม่ อดใจ๋เอา สมัยตี้อาตมาเขาน้อยๆ นี่ ใค่อยากกิ๋นข้าวใหม่ เปิ้นว่าบ่ได้ตานหื้อป้อหื้อแม่ บ่ได้ตานป้ออุ๊ยแม่หม่อนเตื้อ รอเดือนสี่เป็งปุ๊บ เปิ้นจะตานหาป้ออุ๊ยแม่หม่อน จะได้ตานขันข้าวขันน้ำ เมื่อตานขันข้าวขันน้ำแล้ว เมื่อใดเมื่ออั้นก็จะได้กิ๋นข้าวใหม่กั๋น เนี่ย ศรัทธาญาติโยม สมัยก่อนนี่เปิ้นจะถืออย่างอี้ ถ้าบ่ได้ตานหื้อป้ออุ๊ยแม่หม่อน บ่ได้ตานหื้อป้อหื้อแม่เปิ้น เปิ้นก็บ่เอาข้าวนั้นมากิ๋นเตื้อ เมื่อใดตี้เฮาได้ตานหื้อป้อหื้อแม่ บางคนนี่มันเดือนสี่เป็งมันเมินเนาะ บางคนก็แป๋งข้าวต้มขนม ห่อข้าวห่อน้ำไปตานหื้อป้อแม่เหียก่อน เพราะว่าใค่อยากกิ๋นข้าวใหม่เนี่ยนะ เอาไปตานป้อแม่เหียก่อน แล้วเดือนสี่เป็งเปิ้นก็ทำพิธี ไปฮ่วมพิธีกั๋นครั้งนึ่ง อันนี้ก็เป๋นจารีตฮีตฮอยของตังเมืองเหนือล้านนาเฮา และถามว่า ศรัทธาญาติโยมถามว่าสมัยแต่ก่อนหลวง เปิ้นว่าเอาปู๋จาพระเจ้า เพราะว่าเดือนสี่เป็งนี่จะเป๋นวันตี้หนาวสุดๆ อันนี้เป๋นความเจื้อของคนล้านนาเฮานะ สืบกั๋นตั้งแต่ป้ออุ๊ยแม่หม่อนเรื่อยมา สืบกั๋นมาว่าในก๋านปู๋จาพระพุทธเจ้า เปิ้นว่าในวันเดือนสี่เป็งเนี่ย มันหนาว มันหนาวสุดๆ จ๋นพระเจ้าปอหิงไฟนี่แหละ เปิ้นก็จึงมีก๋านจุดปู๋จาหลัวพระเจ้า เมื่อจุดปู๋จาหลัวพระเจ้าแล้ว ก็คนเฮานั้นนะได้ไปหิง คนเฮานั้นนะได้ไปหิง บ่ใจ้ว่าพระเจ้าจะลุกมาหิงไฟหย่อนๆ คนเฮานั้นนะ สมัยแต่ก่อนนี่ก็ถ้าฟังเสียงบอกสะโป้กนะ เปิ้นแป๋งสะโป้กน้ำหรอก เอาบอกไม้โล้งข้อมันเหีย จีเป๋นฮูไว้ก็เอาน้ำเข้าใส่หั้น แล้วก็จูน จูน จูน เอาไปมัดกับหลัวพระเจ้านะ ถ้ามันแตกต้มต่ำต้มต่ำก็แสดงว่าพระเณรเถรเจ้าลุกมาแล้ว พระเณรเถรเจ้าตื่นมาแล้ว จะมาฟัง ศรัทธาญาติโยมก็ฟั่งกุลีกุจอกั๋น นึ่งข้าวเป่าไฟกั๋น จี่เผาข้าวหลามกั๋น เผาข้าวหลาม เอาไปตาน กกข้าวหลามเป๋นก้อมเป๋นก้อม เอาตานป้ออุ๊ยแม่หม่อน ข้าวหลามเมืองเอานี่นะ บ่ใจ้มีกะทิ บ่ใจ้มีกะทิ บ่ใจ้มีหยัง เผาข้าวหลามเมืองอันนี้ ศรัทธาญาติโยม เผาข้าวหลามเมืองอันเนี้ย แต่สมัยบ่าเดี่ยว มันผสม มันประยุกต์เนี่ย ตุ๊ลุงทองเปิ้นว่า ตุ๊ลุงทองเปิ้นว่า ข้าวหลามบ่ได้ก็ผสมประยุกต์ใส่เผียวกะทิปู้น ใส่เผียวบ่าถั่วดินปู้น ใส่เผียวบ่าถั่วปู้น มันเป๋นของมาใหม่ ตุ๊ลุงทองเปิ้นว่ามันเป๋นของมาใหม่ ข้าวหลาม สมัยแต่ก่อนมันมีก่อ มันก็มีเผาข้าวหลามเมืองแล้วเนี่ย ลำ เผาข้าวหลามเมืองแล้วเนี่ย ลำบ่ลำนี่ แต่คนสมัยบ่าเดี่ยว ข้าวหลามเมืองเขาก็บอกบ่กิ๋น บ่อยากเฮ้ย มันบ่ลำ มันบ่ใส่กะทิ มันบ่ใส่อะหยัง มันบ่มีรสชาติหวาน มันจะต้องใส่กะทิ แล้วหื้อมันหวานมันมันหน่อยก่อน มันเถิงจะลำ เนี่ย บางคนก็มักข้าวหลามเมืองเฮา อ่ะ ของอย่างอี้เฮาก็นานาจิตตังเนาะ ขนมข้าวต้ม ส่วนมากตานข้าวใหม่นี่ เขามักจะห่อขนมข้าวต้ม บ่ค่อยห่อขนมจ๊อก บ่ค่อยห่อขนมอย่างอื่น จะเป๋นข้าวต้ม ข้าวต้มบ่าถั่วดิน ข้าวต้มกล้วย บางคนก็มักข้าวต้มบ่าถั่ว บางคนก็มักข้าวต้มบ่าป๊าว ก็แล้วแต่ศรัทธาญาติโยมตี้จะห่อไปถวายตานแก่ ตานหื้อป้อหื้อแม่ ตานหื้อป้ออุ๊ยแม่หม่อน เอาไปตานวัดตานวา ซึ่งปัจจุบันนี้ ก๋านหลัวหิงหนาวพระเจ้านั้น เปิ้นก็ บางวัดบางวาก็ต้องยกเลิกไป เพราะสถานตี้วัดมันบ่หื้อ มันบ่มีตี้เผา บางวัดบางวาเปิ้นก็สูญ ก็งดไป เพราะว่าบ่มีตี้เผา บ่มีตี้จะจิหลัวพระเจ้า บางวัดบางวาเปิ้นก็อนุรักษ์ฮักษาเอาไว้อยู่ เอาไว้เป๋นตี้เผาหลัว ก๋านเผาหลัวก็คนเฮานั้นน่ะไปหิงไฟ เปิ้นว่ามันหนาว แต่บัดเดี่ยวนี้มันก็เปลี่ยนไปนะ ศรัทธาญาติโยม มันก็บ่ค่อยว่าจะหนาวเต้าใดละ แต่ก่อนนี้มันเดือนกี่เป็งเนี่ย โอ้โห เฮาไปนั่งในวิหาร เฮาไปนั่งอยู่ในวิหาร หนาว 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 หนาวแต๊เนอะ โอ้ สมัยแต่ก่อนนี้ 40-50 ปี๋แต่ก่อน ธรรมชาติมันบ่เปลี่ยนแปลง ธรรมชาติมันบ่ปรวนแปร อากาศมันบ่ปรวนแปรเหมือนสมัยบ่าเดี่ยว บ่าเดี่ยวนี่หนาวเป๋นฮ้อน ฮ้อนเป๋นหนาว บางทีก็มีฝนตวยเหีย บ่าเดี่ยวมันไปเลยก็ไป ป้อแม่ออกศรัทธาญาติโยมตังหลาย ธรรมชาติมัน อากาศเนี่ยมันเปลี่ยนกั๋นไปหมด มันสูญหายไปแล้วก็ ถ้าว่าเสี้ยงเดือนสี่ไปก็เข้าหน้าแล้งอะเนอะ เข้าหน้าแล้งไปก็เหงาซอกตอกกั๋นเนอะ เข้าหน้าแล้งไป เปิ้นว่าออกแล้งแห้งไข่ กำว่าออกแล้งแห้งไข่เนี่ยมัน ความจริงนั้นน่ะ เปิ้นว่าออกแล้งแห้งไข่ เปิ้นว่าออกแล้งแห้งไข่ แห้งนี่มันจะไข่หน้าแล้งละ ออกแล้งมา แมง แห้งเนี่ย แห้งก็คืออีแร้งนี่แหละ อีแร้งเนี่ย ตี้กลิ่นมันเหม็นๆ น่ะ ตี้มันชอบไปกิ๋นหมาเน่ากา ชอบกิ๋นสัตว์เน่ากา อย่างกาเนี่ยนะ เปิ้นว่ามันจะไข่ละ เปิ้นว่าออกแล้งแห้งไข่ แต่ภายหลังมามันก็มาเพี้ยน เพี้ยนไปว่าออกแล้งแห้งไข่ เปิ้นว่าออกแล้งแห้งไข่ ออกแล้งมาแล้วก็ง่อมมาเน่อ ศรัทธาญาติโยม มันจะง่อมจะเหงากั๋นไป ออกแล้งกั๋นมาเนาะ ศรัทธาญาติโยม ออกแล้งแล้วก็ โอ้ กำนั้นผ่อตังใดก็หมองก็เศร้า ง่อมอกง่อมใจ๋ ใบไม้ปลิววิดวิดวอดวอด เรียกว่าเป๋นป๋ายหน้าหนาว ว่าเป๋นป๋ายหน้าหนาว จะเข้าสู่ฤดูฮ้อน อ่ะ ก็เดี๋ยวเฮาค่อยมาอู้กั๋นเนาะ ก็ประชาสัมพันธ์งานเน่อ ศรัทธาญาติโยม เจ๊านี้เจ๊าสุดท้ายแล้ว สำหรับวัดหนองสลิง ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำปูน เปิ้นเข้ารุกขมูลกรรม จะ เมื่อเจ๊านี้ต้าเน่อ ใผตี้เขตตังป่าซาง เวียงหนองล่อง ตังดอยหล่อจะมาก็ได้ ตังดอยหล่อเฮา ใผมีญาติตังหนองสลิงนี่ มาก็เจิญเน่อ มาฮ่วมกั๋นใส่บาตรญาติปก ดอยหล่อ เวียงหนองล่อง ศรีเตี้ย บ้านโฮ่ง ไปฮ่วมทำบุญกั๋น วันนี้ไป เปิ้นไปออกกรรมตวยเปิ้น เปิ้นจะออกกรรมละ ครับ ไหนก่อ ย เจเจเหย ขอจะไปขัดคอเต๊อะ เวลาตี้อู้อะ เออ แล้วมันไปตางหน้าบ่ได้ ตึงบอกหื้อแล้วว่ามันไปตางหน้าบ่ได้ บอกอย่างใดก็บ่จ๋ำนะ เอาศรัทธาญาติโยมอยู่ใก้กิ๋นฮิมก็ไปฮ่วมตักบาตรกั๋นเน่อ เปิ้นจะออกก๋ำละ กิ๋นข้าวงายแล้วก็ตั๋วใผตั๋วมันละเน่อ ก็นะ กับผ้าคนปกละเน่อ ก็จะออกไปละ ก็จะออกก๋ำวันนี้ วันตี้ 4 วันตี้ 4 ก็จะไปลืมเน่อ ไปวางศิลาฤกษ์กั๋นห้วยงูในเน่อ อำเภอฝาง เปิ้นจะมีก๋านวางศิลาฤกษ์พระธาตุเปิ้น โดยคุณโยมแม่จันทร์ฟอง กิ่วแก้ว โยมเชิดพงษ์ กิ่วแก้ว แล้วก็คณะเนาะ ก็จะไปวางศิลาฤกษ์กั๋น แล้วก็งานนี้ก็เจิญศรัทธาญาติโยมไปฮ่วม อันนี้ก็แม่กนกพิชชัยนา แม่บุญปานเขา ห้วยงูในฝากข่าวมา แล้วก็ศรัทธาญาติโยม งานประเพณีส่งน้ำธาตุก็มีเน่อ วัดเหล่ายาว วัดเหล่ายาว เหล่ายาวใต้เนาะ เหล่ายาวใต้ เหล่ายาวใต้นี่เปิ้นจะมีงานประเพณีส่งน้ำธาตุ วันตี้ 3 มกราคม วันเดือนสี่เป็งนั่นนะ เปิ้นจะมีงาน อันนี้ก็เจิญจวนคณะศรัทธาญาติโยมฮ่วมทำบุญกั๋น เออ เนาะ เมื่อจะได้มาอู้กั๋นแล้วนี่นะ ศรัทธาญาติโยม งานประเพณีก็จะเริ่มมีติ๊กๆ ละ งานประเพณีเฮานี่เริ่มกั๋นมาตั้งแต่เดือน 3 เดือน 4 มา ประเพณีส่งน้ำพระธาตุ อย่างวัดปากตางเจริญเฮาก็ผ่านไปแล้ว เมื่อวันตี้ 10ตี้ผ่านมา วันตี้ 11ตี้ผ่านมา และต่อไปก็จะเป๋นงานหั้นหั้นนี่นี่ งานประเพณีก็เริ่มมาละ วัดอาตมาภาพก็วันตี้ 1 เมษายน ใก้ปี๋ใหม่ปู๊น งานวัดอาตมาภาพก็วันตี้ 1 เมษายน ใก้ปี๋ใหม่ปู๊น นี่ก็งานประเพณี แล้วก็ประเพณีตางวัดต่างๆ เจ้นใดบ่เข้าพรรษาก็บ่หมดประเพณี เออ เข้าพรรษาเมื่อใดก็จะหมดประเพณีเมื่ออั้น อู้เถิงงานประเพณีส่งน้ำพระธาตุ บ่าเดี่ยวมันมีพระธาตุ มันมีกู้ตี้กู้ตาง อู้เถิงพระธาตุ แต่ก่อนนี่เฮามีไหนจอมตองเหีย เฮาเป๋นละอ่อนตี้อาตมาฮู้มาเนี่ย จอมตองห้วยปันจ๊อย เออ ถ้าไปเหี่ยวงานประเพณีก็ต้องไปจอมตองห้วยปันจ๊อย ไปเหี่ยวเตื้อก็เตียวไปจอมตอง เตียวไปจอมตองปู๊น แล้วก็ปิ๊กมาห้วยปันจ๊อย สมัยก่อนนะ เดือนเก้าเป็งนี่นะ ถ้าเดือนหกเป็งก็บ้านปาง เนี่ย ประเพณีแต่ก่อนคนจะนัก บ่าเดี่ยวมันมีงานประเพณีมันนักล้ำไป เออ ผู้คนก็บ่ค่อยจะมี ผู้คนก็บ่ค่อยจะนักจะหนาเหมือนสมัยแต่ก่อนก่อน เพราะว่างานบ้านเปิ้นก็มี บ้านตั๋วก็มี เออ งานมันมี งานบ้านเปิ้นก็มี งานบ้านตั๋วก็มี งานไหนมันก็มีหมด บ่าเดี่ยวงานประเพณี บ่ว่าบ้านเปิ้นบ้านตั๋ว อันนี้ก็มนต์ขลังมันก็หายไป แต่ความเป๋นพุทธศาสนิกชนของเฮา ก็ยังมีแหมนักอยู่ ความเป๋นพุทธศาสนิกชนของเฮา ก็ยังเป๋นตี้ตรึงใจ๋ของศรัทธาญาติโยม คนตังหลายก็ยังปากั๋นไปอยู่ ปากั๋นไปเอี่ยว ปากั๋นไปสระสรงน้ำพระธาตุ ปากั๋นไปปู๋จาพระธาตุ ปากั๋นไปสรงน้ำ ก็ถือว่างานประเพณีต่างๆ ก็ถือว่าคนก็ยังบ่ขาดเตื้อ แต่จะหื้อมันนักเหมือนสมัยแต่ก่อน มันก็คงบ่นัก เพราะมันมีงานกู้งาน มันมีกู้ตี้ อันนี้ก็ฝากกับศรัทธาญาติโยม มันก็คงไว้ ปี๋หน้านี้จะเป๋นเดือน 12 เตื้อเนาะ ปี๋หน้านี้จะเป๋นเดือน 12 เตื้อ ก็วัดวังสะแกง วัดวังสะแกง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน วัดวังสะแกงก็จะได้มีงานประเพณีแหมกะ แต่ว่าใก้เข้าพรรษาปู๊น ใก้เข้าพรรษาปู๊นเนาะ วัดวังสะแกง เปิ้นก็หาจะลองพระครูไปยกๆ นี่ เมื่อวันตี้ 8 ตี้ 9 ตี้ผ่านมานี่เปิ้นจะลองพระครูใหม่ ตุ๊ลุงแหวง ตุ๊ลุงแหวง เปิ้นได้สัญญาบัตร เปิ้นก็จะเริ่มจะลองกั๋นไปแล้ว หลังปอยหลวงอาตมาหน้อยนึ่ง ปอยหลวงวัดอาตมาวันตี้ 7 วันตี้ 9 ก็ตุ๊ลุงแหวงเปิ้นก็จัดงานของเปิ้นไป ฉลองพระครูใหม่ไป ปี๋หน้านี้เปิ้นจะมีงานประเพณีเปิ้น ปี๋ไหนตี้มีอธิกมาสเป๋นเดือน 12 เตื้อ เปิ้นจะจัด ถ้าปี๋ไหนตี้บ่มีอธิกมาสเปิ้นก็บ่จัด อันนี้นะ ศรัทธาญาติโยม แต่ถ้าว่า แล้วก็งานต่างๆ ปอยหลวง ปอยลาม ปี๋หน้านี้จะมีตี้ไหนแหมพ่อง อาตมาก็บ่ฮู้ เฮาก็ฟังไปเรื่อยๆ ฟังจากครูบาอาจ๋ารย์ไปเรื่อยๆ เนาะ งานของปอยหลวง ปอยลามนี่ ประเพณีของตางเหนือล้านนาเฮาเนี่ย มันตึงบ่เสี้ยงบ่สุด เฮาบ่จัดประเพณีสรงน้ำธาตุ เฮาก็มีประเพณีอย่างอื่น อย่างเช่นว่าประเพณีตานข้าวใหม่ เฮาก็ตึงมีอยู่ละ เดือน 4 เป็ง เฮาก็จัดกั๋นมา แล้วก็อะหยัง ต่อไปไปหน้าก็จะรอปี๋ใหม่สงกรานต์ ปี๋ใหม่เมืองเฮา แต่สมัยบ่าเดี่ยวนี้ เฮาหื้อความสำคัญกับปี๋ใหม่สากล ก็คือปี๋ใหม่วันตี้ 1 วันขึ้นปี๋ใหม่เนี่ย เฮาจะหื้อความสำคัญกั๋นไปนักไปหนา หื้อความสำคัญกั๋นนักกั๋นหนา สมัยแต่ก่อนเฮาบ่ฮู้ปี๋ใหม่อย่างอี้ ปี๋ใหม่ ขึ้นปี๋ใหม่เนี่ย ตางเมืองเหนือเฮานี่ส่วนมากจะบ่ฮู้ หรือว่าฮู้เหมือนกั๋น แต่เปิ้นบ่ได้จัดงานต่างๆ มันเพิ่งมีเมื่อประมาณ 40 กว่าปี๋มานี่บ่ดาย 40 กว่าปี๋มานี่บ่ดาย ตี้มันเป๋น มีแผ่อิทธิพลมาตั้งแต่ปี๋ 2521-22 มาบ่ดาย ตี้มันมีก๋านกิ๋นเลี้ยงกั๋นมา ส่งต๊าย เฮาส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ ส่ง สกส หื้อกั๋น ส่งของขวัญหื้อกั๋น มันมีจากนั้นมาบ่ดาย จากนั้นมาปี๋ 26-27 ขึ้นมาก็เริ่ม คนก็เริ่มไปจัดงานปี๋มงปี๋ใหม่กั๋น ก็เลยมาเป๋นงานปี๋ใหม่ งานปี๋ใหม่สงกรานต์เฮานี่ก็เลยเงียบเหงา บ่มีคนจัด บ่มีใผสนใจ๋ในด้านปี๋ใหม่ แต่บางพ่องเปิ้นก็อนุรักษ์ฮักษาปี๋ใหม่เมืองเอาไว้ ว่าขอเอาปี๋ใหม่เมืองเอาไว้เน่อ บางพ่องเปิ้นก็บ่เอา ปี๋ใหม่เมืองเฮาเปิ้นไปสนใจ๋ปี๋ใหม่สากลไปเหีย ปี๋ใหม่เมืองเฮาก็เลยบ่มี เหมือนกับว่าบ่มีอะหยังอะ บ่มีรสชาติ บ่มีหยังสักอย่างเนี่ย ด้วยความว่า มันก็เปลี่ยนไปนะ ศรัทธาญาติโยม แต่ก่อนปี๋ใหม่ ขึ้นปี๋ใหม่นี่ ก็หื้อกั๋น เรียกว่าหื้อความสำคัญก็คือก๋านกิ๋นเลี้ยงกั๋นต้าน บ่ได้หื้อความสำคัญในก๋านทำบุญ แต่มาเมื่อบ่กี่ปี๋ ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ก็เล็งหันความสำคัญว่าควรจะหื้อศรัทธาญาติโยมได้ทำบุญกั๋นตวย เปิ้นเคาน์ดาวน์กั๋น กิ๋นเหล้าเมายา เปิดเพลงตึ้งๆ ตั้งๆ กั๋น พระสงฆ์องค์เจ้าเฮาก็ควรจะทำบุญ ก็เลยมีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. กั๋นตั้งแต่หลายปี๋ขึ้นมา บ่าเดี่ยวนี้ก็คนก็ยึดถือกั๋นไป แล้วเฮาก็ไปหยุดช่วงโควิด 2 ปี๋ เออ ไปหยุดช่วงโควิด 2 ปี๋ อ้าว ตั้งแต่ 63 64 มา ก็เลยหยุดไปอย่างกำนึ่ง เอามาเริ่มกั๋นอย่างกำก็เริ่มตั้งแต่ 65 66 มาเถิงบ่าเดี่ยวนี้ เฮาหยุดไป 2 ปี๋ 63 64 เฮาบ่มี เหตุตี้บ่มีเพราะหยัง โควิด โควิดเนี่ยเป๋นถือว่ายิ่งใหญ่ ยิ่งใหญ่ มันสามารถปาหื้องานต่างๆ หยุดลงได้ งานรื่นเริงบันเทิงใจ๋ งานอะหยังต่างๆ แม้แต่วิทยุก็จัดแทบบ่ได้ เพราะว่าจะติดเคอร์ฟิว สมัยนั้น ถ้าไปติดเคอร์ฟิวแล้วก็ 4 ทุ่มปุ๊บ เปิ้นจะล็อกเวลาไว้ เข้าบ้านก็บ่ได้ เออ ช่วงนั้นอาตมาจัดรายก๋านเมื่อคืน ก็ต้องงดไป เพราะว่าอาตมา ถ้าแต่ก่อนนี่ ถ้าว่าอาตมาจ้างตางออนไลน์ มันก็บ่มีปัญหานะ จัดอยู่ตี้วัดนี่ก็ได้ สมัยแต่ก่อนเฮาไปจู๋ตี้ จู๋ตี้ เขาเปิ้นก็บ่หื้อไป เปิ้นว่า โอ้ ถ้าไปแล้วติดเคอร์ฟิวเน่อ เคอร์ฟิวเปิ้นจะป่อยตี๋ 4 ก็เลยบ่ได้จัด เออ เฮาก็น่าจะใจ๊โทรศัพท์นี่เป๋นประโยชน์ แต่ก่อนเฮาก็ซ้ำบ่จ้างใจ๊โทรศัพท์เป๋นประโยชน์เนาะ ยุคโควิดนั่นนะ เออ ก็เลยงดรายก๋านไปอะ เอาจริงเฮาบ่น่างดก็ได้อะ เฮาจัดอยู่ตี้วัดเฮาก็ได้ เออ แต่ก่อนเฮาก็บ่ฮู้แต๊ บ่ฮู้ว่า แต่เปื้อเฮามาฮู้ก็ยังว่านั่นน่ะ มันเลี้ยวไปแล้ว เปื้อจะมาตื่นตั๋วกั๋น เออ นั่นแน่ นั่นแน่ ก็ศรัทธาญาติโยมเฮาเนาะ เฮาผ่านในโลก ในเมืองเหนือล้านนาเฮาก็ดี ในโลกเฮาเนี่ยมันผ่านอะหยังกั๋นมาเนาะ อุ้ย กว่าตี้มันจะผ่านมาเนี่ย มันเจอมรสุมไปนักไปหนา บ่าเดี่ยวเฮาก็เจอมรสุมนะ ไทยกับกัมพูชาก็ฮบกั๋นตึงวัน บ่มีท่าทีว่าจะหยุด เออ เปิ้นก็ต๋าย เฮาก็ต๋าย ศรัทธาญาติโยม เออ ต๋ายกั๋นเพราะสงคราม บ่ฮู้ว่าจะเกิดสันติภาพ บ่ฮู้ว่าจะหยุดกั๋นเมื่อใด เออ บ่ฮู้ว่าจะหยุดกั๋นเมื่อใด จะเป๋นสงครามยืดเยื้อ หรือว่าอาจจะเป๋นสงครามโลกครั้งตี้ 3 จะเกิดขึ้นกา หรือว่าจะเป๋นสงครามตี้ต๋ายกั๋นไปเต้าใด เปิ้นปี๋ใหม่ก็บ่ได้ปี๋ใหม่อะ ก็ตึงไทยตึงเขมรนั่นนะ เปิ้นจะฉลองปี๋ใหม่ เออ ก็ฮบกั๋นเหีย บ่ได้เฉลิมฉลองปี๋ใหม่กั๋นละ ศรัทธาญาติโยม เพราะความบ่ เข้าใจ๋กั๋น เพราะความมาลู่แผ่นดิน ความจริงของเขาได้กว้างเหนือของเฮา ของเฮาเป๋นแค่ฮูปขวาน แค่ฮูปมุย ก็จะมาลู่เอาอยู่ แล้วบ่ใจ้ว่าลู่บ่าดิบบ่าเดี่ยวนี้ ลู่กั๋นยืดเยื้อมาตั้งแต่สมัยไหนละ ลู่จะเอา จะเอา บางคนก็บอกว่าก็ไทยยังบ่สละเหีย ก็ถ้าไทยสละไปแล้วมันจะเป๋นฮูปด้ามขวานแหมก่อ มันก็บ่เป๋นฮูปด้ามขวาน มันก็จะเป๋นแหว่งไปอะ ถ้าไทยเอาหื้อ ตี้ไทยเหลือได้เหลือน้อยเต้าอั้นน่ะ จะมาลู่ของไทย จะเอาไปเป๋นของเขา เนี่ยศรัทธาญาติโยม สงครามเนี่ยมันเกิดขึ้นเพราะความมาลู่มาแย่งกั๋น มาลู่มาแย่งกั๋น จะเอาของไทย ทั้งๆ ตี้พื้นที่ของเขา มีพื้นที่กว้างขนาดไหน ก็จะมาลู่เอา ไทยเฮาก็ต้องฮักษาเอกราชของไทยเฮา ในภาคใต้สามจังหวัดภาคใต้ก็จะลู่เอา จะลู่ด้ามขวานของเฮาไป ถ้าเฮาหื้อ เขาบอกต๋อนไทยยังบ่หื้ออะ ถ้าหื้อเฮาก็บ่ใจ้ด้ามขวานละ มันจะเป๋นหยัง มันจะไปกุดดุดไปอะ เฮาก็หื้อเปิ้น เฮาก็ฮักษา เปิ้นก็จะลู่เอา จะลู่เอาก็เกิดสงคราม เกิดระเบิด เกิดหยังต่างๆ นานา ปอมกั๋นมา ยืดเยื้อมาเวลาไป 30 กว่าปี๋ ก็เปื้อว่าจะลู่ด้ามขวานเนี่ย จะลู่ด้ามขวาน ถ้าเฮาหื้อไปเฮาก็จะไปเหลือหยัง เอี้ย ของเขานี่มีได้มีเอา จะมาลู่เอาของไทยเฮา ไทยเฮาก็บ่หื้อ เมื่อไทยบ่หื้อมันก็เกิดสงครามก็ขึ้นมา เมื่อเกิดสงครามก็เป๋นก๋านอันยุ่งกั๋น สูญเสียกั๋น อ่ะ สูญเสียกั๋น เปิ้นแอ่วปี๋ใหม่ก็บ่ได้แอ่ว เปิ้นได้กิ๋นดี เขาก็บ่ได้กิ๋นดี เอา เฮาก็บ่ได้กิ๋นดีเหมือนกั๋น เออ ปา หยุดเหียเต๊อะ ศรัทธาญาติโยม หยุดเหียเต๊อะ ต้านตี้มีพื้นตี้นักอยู่แล้ว จะไปมาลู่ขวานของไทยเฮา จะไปมาลู่ด้ามขวานของไทยเฮา หยุดเหียเต๊อะ ของต้านมีปะเลอะปะเต๋อ ต้านก็จงฮักษาเอกราชของต้าน เฮาก็จะฮักษาเอกราชของเฮา จะไปมาลู่มาแย่งกั๋น ลู่แย่งกั๋นแล้วได้อะหยัง ลู่แย่งกั๋นแล้ว ใผเป๋นผู้ตี้ฮับกรรม ราษฎรต๋าดำๆ ต้องฮับกรรม เพราะภัยสงคราม บางคนต๋ายไปโดยบ่มีส่วนเกี่ยวข้อง ก็ต้องมาต๋าย หยุดเหียเต๊อะ หยุดเหีย หยุดเหีย ปอเหีย ไปแอ่วปี๋ใหม่กั๋น ไปทำบุญปี๋ใหม่ ไปสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. จะดีกว่าบ่ สันติวิธีกั๋นจะดีกว่าบ่ บ่ต้องได้เสียเลือดเสียเนื้อกั๋น เออ ตี้ไทยเฮาเหลือได้เหลือน้อยอั้นนะ แหล่งได้แหล่งเหลือตะอั้นนะ จะไปลู่ของไทยหยัง ต้านก็ไปเอาฮักษาของต้านไว้ก็แล้วกั๋น ไทยก็จะฮักษาของไทย ห้ามมาลู่กั๋น ห้ามมาลู่มาแย่งกั๋น เนาะ ตั๋วของใผก็ของมันดีกว่า อันเนี้ยอาตมาก็ฝากไว้เน่อ เปิ้นจะฮับฮู้ก่อ ถ้าเปิ้นดูตางโซเชียล เปิ้นเข้าโซเชียล เปิ้นก็จะฮู้ แต่ถ้าเปิ้นบ่สนใจ๋ด้านโซเชียล เปิ้นก็บ่ฮู้ อาตมาก็ฝากไว้แต่เอี้ยเน่อ บ่ฝากหยังไว้นักไว้หนาละ ฝากไว้กำอย่างเอี้ย หื้อศรัทธาญาติโยมเฮาได้ฮู้กั๋นว่า เออ เป๋นอย่างอี้กะ เอาละบ่ อาตมาหันว่าสมควรแก่กาลเวลา อาตมาจะได้คืนเวลากับสถานี เพื่อว่ารายการของท่านพระครูสังฆรักษ์ธนอัต วัดหริการามสันปะนะ ตำบลต้นธง อำเภอเมืองจังหวัดลำพูน เปิ้นจะได้มาต่ออาตมานี้ กำใดตี้อาตมาอู้ไปแล้ว มันอาจจะบ่ถูกอกบ่ถูกใจ๋ศรัทธาญาติโยม อาตมาสิบนิ้วขออภัย บางเตื้อก็อู้รุนแรงไปพ่อง อู้หยังไปพ่อง อาตมาขออภัยเน่อ หากอาตมาได้ล่วงล้ำก้ำเกิน ได้อู้กำตี้มันบ่ม่วนต่อต้านไป อาตมาขอสุมาอภัยเน่อ เอาละ ต่อไปก็เข้ารายการของท่านอาจารย์ ท่านพระครูสังฆรักษ์ ธนอัตรรัตนสิริ เจ้าอาวาสวัดหริการามสันปนะ ตำบลต้นธง อำเภอเมือง จังหวัดลำพูน ลำดับต่อไปนี้ จะไปว่าบอกขอนิมนต์เปิ้น ก็ขอกราบอาราธนานิมนต์ท่านอาจารย์ ท่านพระครูพิวัฒนวิกรมเนาะ ได้แป๋งโปรแกรมหื้อเจเจกำเน่อ แป๋งอันเจเจ แป๋งอัน ไต้หลวง แป๋งอันสัญญาณของท่านอาจารย์ ท่านพระครูสังฆรักษ์ ธนอัตรกำเน่อครับ ขอกราบอาราธนานิมนต์ อาตมาก่อนลาก่อนนะ เอาไว้โอกาสหน้าค่อยปะกั๋นใหม่เน่อ ขอวันนี้ ขอศรัทธาญาติโยมปี๋ใหม่ แอ่วม่วน กิ๋นม่วน ตานม่วน ก็แล้วกั๋น อายุ วัณโณ สุขัง พลัง สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เชิญแม่เชิญพ่อ ร่วมก่อสร้างบารมี ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ปี๋นี้ ขอเชิญน้องพี่ มาสร้างความดีร่วมกัน ชาวพุทธที่ดีไม่มีงมงาย ด้วยการขวนขวายริเริ่มในสิ่งสร้างสรรค์ เบิกฟ้าปี๋ใหม่ ให้สุขสดใสทุกวัน เชิญมาพบกัน เพื่อร่วมสร้างสรรค์ความดี ทุกข์ใดที่มีในใจของเรา ความโศกความเศร้าที่คอยเผาใจนานปี จงมลายหายสูญ ด้วยคุณพระชินสีห์ อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวี ตลอดปีและตลอดไป สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากันไป ไหว้พระสวดมนต์ข้ามปี ทุกข์ใด ใจ๊นานปี๋ จงมาลายหายสูญ ด้วยคุณพระชินสีห์ อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวี ตลอดปี๋และตลอดไป สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ๋ สมเป๋นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากั๋นไป ไหว้พระสวดมนต์ข้ามปี๋ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ๋ เกิดแก่เจ็บต๋ายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุน ตี้พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ จงมีแก่พระรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ ขอถวายความเคารพแก่พระเถรานุเถระผู้ติดตามรับฟัง ขอความสุขความสวัสดี ความเจริญในธรรม จงบังเกิดมีแก่บรรดาท่านสาธุชนทั้งหลาย วันนี้รายการธรรมะคลายทุกข์ก็ได้มาพบกับญาติโยมสาธุชนทั้งหลายตามปกติเช่นเคยนะ ญาติโยมสาธุชนทั้งหลาย ชีวิตของเราเกิดมาในโลกนี้ทุกคน เมื่อเกิดมาแล้วสัจธรรมแห่งชีวิต บ่ายหน้าไปสู่จุดหมายปลายทางคือความแก่ ความเจ็บ และความตาย ในชีวิตนะ ชีวิตมันหมุนไป เกิดมาแล้วก็ต้องแก่ แก่แล้วก็ต้องเจ็บ เจ็บแล้วก็ต้องตาย ถามว่าไม่อยากเกิดได้ไหม ไม่ได้หรอก เพราะมันมีตัณหา มันมีเชื้ออยู่ เหมือนเมล็ดพืช มันมียางเหนียว มันยังไม่แห้ง ถ้าไปลงอยู่แผ่นดินอยู่ตราบใดมันพร้อมที่จะเกิดขึ้นก็ฉันนั้น ตัวตัณหาเป็นเหตุสร้างภพก็เหมือนกัน เมื่อมีตัณหาอยู่ตราบใด การเกิดของสังสารวัฏก็มีอยู่ตราบนั้น ตัวตัณหาเนี่ยมันเป็นเพื่อนสองของการเดินทางในสังสารวัฏนี้ อันนี้พระพุทธเจ้าตรัสไว้ในคัมภีร์สังยุตตนิกาย ในตติยชนสูตร ที่พระพุทธองค์ตรัสว่า ตัณหา ชเนติ ปุริสัง จิตตมัสสะ วิทาวติ สโต สังสามาปาธิ กัมมัง สัตตะปรายณัง ซึ่งแปลคำไทยก็คือ ตัณหาทำให้คนเกิด จิตของคนนั้นย่อมพล่านไป สัตว์เวียนว่ายตายเกิดอยู่ในสังสารวัฏ กรรมนี้เป็นเบื้องต้น เป็นเบื้องหน้าของคนเหล่านั้น สรุปแล้วมีตัวตัณหาเป็นตัวนำ ตัณหาทำให้เกิดภพชาติ ที่พระพุทธองค์ทรงตรัสพุทธภาษิตนี้ก็ปรารภถึงเทวดาตนหนึ่ง อันเทวดานั้นมาทูลถามว่า อะไรหนอทำให้คนเกิด อะไรหนอทำให้คนนั้นย่อมพล่านไป อะไรหนอทำให้สัตว์เวียนว่ายตายเกิดอยู่ในสังสารวัฏ อะไรหนอเป็นเหตุเป็นเบื้องหน้าของคนเหล่านั้น นี่พระพุทธเจ้าได้ตอบปัญหาของเทวดา อะไรเป็นเหตุทำให้คนเกิด ตัณหาเนี่ยเป็นเหตุทำให้คนเกิด คือเป็นสมุทัย คือเราจะเกิดในสังสารวัฏเนี่ย ญาติโยม จะเกิดเป็นมนุษย์ เกิดเป็นเทวดา เกิดเป็นพรหมเนี่ย ตัวตัณหาเนี่ยเป็นตัวอย่างใหญ่ ปรารถนาการเกิด ปรารถนาการเป็นมนุษย์ ปรารถนาความเป็นเทวดา นี่ตัวตัณหาเป็นตัวนำ คือตัวสมุทัย คือเหตุให้เกิดทุกข์ แม้เราทำความดี ทำความดีก็ปรารถนาสาธุ เกิดชาติหน้าขอให้ข้าพเจ้าเกิดเป็นมนุษย์เนี่ย คือคนยังไม่เห็นโทษเห็นภัยในสังสารวัฏ เขาจึงต้องยินดีในการเกิด ปรารถนาการเกิดเนี่ย เพราะฉะนั้นการแสวงหาของสัตว์โลก อันนี้พระพุทธเจ้าแสดงไว้มีสองอย่าง ถ้าแสวงหาอย่างไม่ประเสริฐเรียกว่าอนาริยปริเยสนา เรารู้ว่าความเกิดเป็นธรรมดา แต่เราก็ไม่รู้เหตุแห่งความเกิด เรามีความแก่เป็นธรรมดา ยังหนีล่วงพ้นความแก่ไปไม่ได้ เราก็ปรารถนาความแก่ เรามีความตายเป็นธรรมดา แต่เราก็ไม่เห็นโทษในความตาย เราก็ปรารถนาความตายอยู่ สัตว์โลกไปแสวงหา ทำความดีก็ยังปรารถนาภพภูมิ นี่เขาเรียกว่าหนีทุกข์ไม่ได้ นี่เขาเรียกว่าตัวสมุทัยตัวเนี้ย กามตัณหาปรารถนาในรูป ในเสียง ในกลิ่น ในรส ในสัมผัส ภวตัณหายินดีในภพเนี่ย ปรารถนาเกิดเป็นมนุษย์ชาติหน้า ขอให้เกิดเป็นมนุษย์อีก ชาตินี้เป็นเทวดา ชาติหน้าขอให้เกิดเป็นเทวดา ชาตินี้เป็นพรหม ชาติหน้าก็ขอให้เกิดเป็นพรหม เนี่ยเขาเรียกว่าภวตัณหา ยินดีในภพ อีกตัณหาประเภทหนึ่ง เป็นตัณหาเหมือนกัน ไอ้เบื่อหน่าย ไม่อยากเกิด ไม่อยากมี ไม่อยากเป็น แต่ไม่อยากเป็นอะไร อยากให้มันสูญสิ้น อย่างนี้เขาเรียกว่าวิภวตัณหา คือไม่อยากมี ไม่อยากเป็น ไม่อยากได้ ไม่อยากมี แต่ว่าตัวตัณหามันมีอยู่ ถามว่ามันจะไม่มีไม่เป็นนะ ไม่ได้ มันก็เป็นตัวตัณหา เพราะฉะนั้นจึงเรียกว่าวิภวะ แปลว่าปรารถนาความไม่มีไม่เป็น เบื่อหน่ายไหมโยม ไม่อยากเกิดแล้วมนุษย์ ไม่อยากเกิดเป็นเทวดา แม้มหาบุญช่วยพูดก็ไม่อยากจะฟังว่างั้น เนี่ยคือตัววิภวตัณหาโยม เป็นตัณหา พระพุทธเจ้าตอบเทวดาว่าอะไรเล่าเป็นเหตุทำให้คนเกิด ก็ตัวตัณหาเนี่ยทำให้คนเกิด อะไรเล่าเป็นเหตุทำให้คนพล่านไป พระพุทธเจ้าตรัสแก่เทวดาว่า เหตุให้พล่านไปก็คืออุปาทานขันธ์ห้า ก็คืออัตภาพนี้เอง หมายความว่าเราจะไปเกิดในภพภูมิใด ตัวใจน้อมเป็นไปในภพภูมิเบื้องหน้าเนี่ย เขาเรียกว่ามันพล่านไป จิตตมัสสะวิทาวติเนี่ย จิตมันซ่านไป จิตมันน้อมมันนึก มันต้องเป็นอย่างนั้น มันต้องเป็นอย่างนี้เนี่ย ตัวทำให้สัตว์พล่านไป คิดน้อมไป คือตัวตัณหาเนี่ย คือตัวตัณหาที่อยากมีอยากเป็นในขันธ์ห้า อยากเป็นอย่างนั้น อยากเป็นอย่างนี้เนี่ย ตัวทำให้พล่านไปก็คืออุปาทานขันธ์ห้า คือปรารถนาขันธ์นั่นเอง โอ้ย เป็นมนุษย์เนี่ยลำบาก ขอให้เป็นเทวดาว่างั้น บางคนขอให้เป็นมนุษย์อีกเนี่ย ไอ้ตัวพล่านไปคือตัวอุปาทานขันธ์ห้า ที่มีตัวตัณหาเป็นอย่างใหญ่ ทำให้เกิดนำอัตภาพให้พล่านไปในภพต่างๆ อะไรเล่าทำให้เวียนว่ายตายเกิดอยู่ในสังสารวัฏ ตัวตัณหายังจิตคนนั้นให้พล่านไปในรูป ในเสียง ในกลิ่น ในรส ในสัมผัส ในธรรมารมณ์ เนี่ยเรียกว่าตัวทำให้จิตพล่านไปอยู่ในสังสารวัฏ ปรารถนาขอให้รูปสวยๆ นะ ปรารถนาขอเนี่ย ถ้าพูดเป็นภาษาพื้นบ้านปุคคลาที่นั่น ขอให้ได้แฟนสวยๆ ขอให้แฟนหล่อๆ นี่แหละโยม คือตัวรูปอะไรโยม ขอให้ฟังเสียงเพราะๆ จะเป็นเสียงผู้หญิง ขอให้เสียงเพราะๆ จะเป็นเสียงผู้ชาย ขอให้เสียงเพราะๆ เสียงร้องรำทำเพลงนั่นแหละ นั่นคือเสียงเพราะๆ อยากได้กลิ่นหอมๆ อยากลิ้ม ดมกลิ่นที่เราต้องการต้องปรารถนานั่นน่ะ อยากได้รสอร่อย เปรี้ยวหวานมันเค็มที่ถูกใจนี่เป็นกามตัณหาทั้งนั้น อยากได้อากาศที่ดี เย็นสบาย ไม่ร้อนเกินไป ไม่หนาวเกินไป นี่ เนี่ย ตัวนี้ทำให้ ตัวตัณหานี่ทำให้สังสารวัฏยืดยาว พูดให้เข้าใกล้มากกว่านั้น พูดรูป เสียง กลิ่น รส สัมผัส พูดอย่างนี้โยมไม่เข้าใจ เออ ขอให้อยู่กับลูกนานๆ นะ ขอให้อยู่กับหลานนานๆ เนี่ย พอมีลูกก็ผูกพันอยู่กับลูก พอมีหลานจิตผูกพันอยู่กับหลาน เนี่ย ตัวตัณหาตัวนี้โยมทำให้สังสารวัฏยืนยาว เนี่ย ตัวทำให้สังสารวัฏยืนยาวก็คือตัวตัณหานี่แหละ อะไรเป็นเบื้องหน้าของคนเหล่านั้น ตัวกรรมโยม กรรม กรรมคือการกระทำเนี่ย มันส่อเจตนา เราสร้างกรรมดีมันไปไหน มันก็ไปสู่สุคติ เป็นมนุษย์ เป็นเทวดา เรากรรมชั่ว เราทำกรรมชั่วมันก็ไปไหน ไปเกิดในอบายทุกข์ มีนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์ติรัจฉานบ้าง เป็นอกุศลกรรม อกุศลทุจริต ถ้ากุศลกรรมก็ไปสู่สุคติ เช่น ทานศีลภาวนาเป็นเบื้องหน้า คือเป็นผลที่จะพึงได้พึงถึง นี่แหละคือเป็นปัญหาที่พระพุทธเจ้าตอบแก่เทวดา มันเป็นปัญหาที่ทำให้สังสารวัฏยืนยาว อย่างไรก็ตามญาติโยมนะ สังสารวัฏนี้ มันเวียนว่ายตายเกิด มันไม่มีที่สิ้นสุด ถ้าเราไม่เข้าใจเรื่องภพภูมิ เรื่องสังสารวัฏ โอ้ สังสารวัฏเป็นเรื่องยาวนาน ทำยังไงเราจึงจะให้สังสารวัฏสิ้นสุดลงที เราก็ต้องสร้างเหตุปัจจัยนะ เหตุปัจจัยให้ออกจากวัฏทุกข์ ถ้าเราไม่สร้างเหตุปัจจัยออกจากวัฏทุกข์ โอ้ จิตใจมันยินดีนะ ยินดีในสังสารวัฏ พอพูดเรื่องนี้โยม อาตมานึกถึงนันทะพระอนุชาของพระพุทธเจ้า ก็คือเป็นน้องของแม่ น้องของแม่ เขาเรียกว่าเป็นนันทะ พระนางมหาประชาบดีโคตมีเป็นน้องสาวของพระนางสิริมหามายา พระนางสิริมหามายาเป็นพระมารดาของพระพุทธเจ้า พระนางมหาประชาบดีโคตมีเป็นน้องสาวของพระนางสิริมหามายา พอพระนางสิริมหามายาสวรรคตแล้วเนี่ย พระเจ้าสุทโธทนะก็ได้พระนาง น้านางมหาประชาบดีโคตมีน้องสาวเนี่ยเป็นแม่เลี้ยง แล้วก็พระน้านางมหาประชาบดีโคตมีเลยได้ลูกสองคน คือลูกชายชื่อว่านันทะ ลูกสาวชื่อว่ารูปนันทา นี่ก็เป็นเรื่องที่เกี่ยวโยงกันกับพระพุทธเจ้า เกี่ยวโยงการสร้างบารมี ทำให้สังสารวัฏยาวนาน มาเกี่ยวกับตัณหาตัวเนี้ย ตัณหาทำให้เกิดภพภูมิ เรื่องมันก็มีอยู่ว่าในสมัยที่พระบรมศาสดาได้ตรัสรู้แล้ว พระองค์ได้เสด็จมาโปรดพระเจ้าพิมพิสารเพื่อได้แก้วาทะ หลังจากที่พระองค์ได้ออกผนวชใหม่ๆ ได้ไปที่เมืองราชคฤห์ เมืองราชคฤห์เรียกว่าเมืองเบญจคีรีนคร เป็นเมืองเบญจคีรีนคร เป็นเมืองที่ เมืองเบญจคีรีนครคือเป็นเมืองที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าจะไปแสวงหาคุณนะ ไปแสวงหาคุณอันยิ่งใหญ่ เพราะว่าเมืองเบญจคีรีนครหรือเมืองราชคฤห์เนี่ย เป็นเมืองที่ศูนย์รวมของนักบวช เหตุที่เป็นดังนี้ก็เพราะว่าพระเจ้าพิมพิสารได้ปรารถนา ตั้งความปรารถนาไว้ห้าประการไว้ว่า ขอให้ข้าพเจ้าได้อภิเษกขึ้นเป็นพระเจ้าแผ่นดิน นี่ข้อแรกนะ สอง ขอให้พระอรหันต์จงเสด็จมาสู่แว่นแคว้นของข้าพเจ้า คือพวกเจ้าลัทธิศาสดาต่างๆ ก็อยู่เมืองราชคฤห์ ก็อยากจะให้พระราชานะอุปถัมภ์อุปัฏฐาก สาม ขอให้พระอรหันต์จงแสดงธรรมแก่ข้าพเจ้า สี่ ขอให้ข้าพเจ้าได้รู้ถึงธรรมของพระอรหันต์ทั้งหลายเหล่านั้น ขอพระอรหันต์เหล่านั้นจงมาสู่แว่นแคว้นของข้าพเจ้า ก็เลย เมืองราชคฤห์ก็มีเหล่าลักษณ์นักบวชมากมาย เช่น อาฬารดาบสและอุทกดาบส อาจารย์สัญชัยครูทั้งหกก็อยู่ที่เมืองราชคฤห์ พระองค์ก็ได้เสด็จมาเมืองราชคฤห์ก่อน เสร็จแล้วก็ไปศึกษาอยู่สำนักอาฬารดาบสและอุทกดาบส อยู่แค่ 2-3 วัน ความรู้ของอาจารย์สิ้นสุด พระพุทธเจ้าสร้างบารมีมาเนี่ย ขนาดว่า โอ้ อันนี้ไม่ใช่ทางออกจากทุกข์ พระเจ้าพิมพิสารทราบข่าวว่า พระเจ้าสุโธทนะเนี่ย มีพระราชโอรสคือสิทธัตถราชกุมาร เมื่อออกบวชแล้วคงจะถูกขับไล่ไสส่งออกจากเมือง พระเจ้าพิมพิสารก็ไปนิมนต์พระพุทธเจ้าเพื่อจะให้เสวยราชสมบัติกึ่งหนึ่งในเมืองราชคฤห์ พระองค์บอกว่า เราจะแสวงหาวิโมกขธรรม พระเจ้าพิมพิสารเมื่อทราบข่าวว่าแสวงหาวิโมกขธรรมเพื่อความพ้นทุกข์ ก็เลยปรารถนาว่าถ้าพระองค์ได้บรรลุมรรคบรรลุผลแล้ว ขอให้ได้เสด็จมาโปรดหม่อมฉันบ้าง พระพุทธเจ้าหลังจากตรัสรู้แล้ว พระองค์จึงเพื่อจะเปลื้องวาทะที่ได้ไปรับคำอาราธนาพระเจ้าพิมพิสารเนี่ย เพราะฉะนั้นพระองค์จึงมาที่เมืองราชคฤห์ แล้วก็ประทับอยู่ที่วัดเวฬุวัน มีพวกบริวารของพระเจ้าสุโธทนะเมื่อทราบข่าวว่าพระพุทธเจ้าได้ตรัสรู้แล้ว จึงเชิญให้สมณทูต ส่งทูตไปนิมนต์พระพุทธเจ้าถึงเก้าคณะ พอไปนิมนต์พระพุทธเจ้าแต่ละคณะ คณะละ 100 คน ไปฟังธรรมพุทธเจ้า บรรลุแล้วก็ไม่ใครกลับเลย พอคณะที่ 10 พระเจ้าสุโธทนะก็ส่งไปอีก ส่งไป มีคณะสุดท้ายมีอำมาตย์การุทายี ซึ่งเป็นสหชาติกับพระพุทธเจ้าเนี่ย เป็นหัวหน้านำทีม ส่งทูตไป ชุดเนี่ยมาชุดที่ 10 แล้วก็ได้ขอพรจากพระเจ้าสุโธทนะว่า ถ้าหม่อมฉันไปทูลเชิญพระพุทธเจ้ากลับมา ถ้าหม่อมฉันได้ฟังธรรม ขอให้หม่อมฉันได้มีโอกาสได้บวชติดตามพระพุทธเจ้าด้วย พระเจ้าสุโธทนะทราบ ก็เลยให้อนุญาต คือให้การุทายีได้บวช พอบวชเนี่ย พอได้ฟังธรรมจริงๆ อำมาตย์การุทายีได้ติดตาม พระสัมมาสัมพุทธเจ้า นำพระพุทธเจ้าและภิกษุสงฆ์เป็นพันรูป เดินทางจากเมืองราชคฤห์เนี่ย ไปสู่เมืองลุมพินี ไปสู่เมืองกบิลพัสดุ์ ไม่ใช่พันรูปนะ มีพระขีณาสพ 20,000 รูปนะ 20,000 รูป กลับสู่กบิลพัสดุ์ ก็ 20,000 มาจากไหน ก็คณะละพัน เก้าคณะก็พัน ก็หมื่นแหละ แล้วก็ภิกษุสงฆ์ซึ่งเป็นบริวารอีกหนึ่งก็เป็น 20,000 รูป ติดตามไปสู่เมืองกบิลพัสดุ์ เมื่อไปสู่เมืองกบิลพัสดุ์แล้ว ประชาชนชาวเมืองญาติสมาคม แม้ในสมัยนั้น ประชาชนคนทั้งหลายก็ยังทิฏฐิมานะว่า พระพุทธเจ้าเนี่ยเป็นพระราชกุมารทรงพระเยาว์ พวกกษัตริย์ พวกพราหมณ์เนี่ยทิฏฐิมานะ ไม่เคารพเลื่อมใสพระญาติวงศ์ แม้เป็นพระพุทธเจ้าก็ไม่เคารพ ไม่กราบไม่ไหว้ เป็นเหตุทำให้พระองค์ได้ทรงแสดงอิทธิปาฏิหาริย์ เหาะขึ้นไปบนนภาอากาศ เขย่าพระบาท ทำให้ธุลีตกลงสู่พระประยูรญาติ แล้วก็ทำฝนโปกขรพรรษ ฝนโปกขรพรรษเนี่ย ผู้ใดปรารถนาเปียกก็เปียก ผู้ใดไม่ปรารถนาก็ไม่เปียก ฝนนี่จึงมีลักษณะสีแดง แล้วพระองค์เมื่อขึ้นแสดงอิทธิปาฏิหาริย์ พระประยูรญาติเห็นเหตุอัศจรรย์ จึงยอมเคารพพระพุทธเจ้า แล้วพระพุทธเจ้าก็ได้แสดงพระเวสสันดรชาดก โปรดสมาคมพระประยูรญาติ นี่คนที่มีวาสนาปุพพาธิการ เมื่อพระองค์ได้ทรงแสดงธรรมโปรดเนี่ย พระประยูรญาติทั้งหมดนะ จึงได้บรรลุโสดาบันปฏิผลเป็นต้น ท่านว่าบรรลุมรรคบรรลุผล เนี่ย ธัมมังสุจริตัง จเร ท่านทั้งหลายจึงประพฤติธรรมให้สุจริต พอคนเหล่านั้นได้บรรลุมรรคบรรลุผลแล้ว พระพุทธเจ้าก็ไปโปรดพระมารดาของพระราหุล คือพระนางพิมพา โอ้ย พระนางพิมพาน้อยใจ น้อยใจว่าเจ้าชายสิทธัตถะเสด็จออกผนวชเมื่อวันนั้นประสูติพระราชโอรสคือราหุลราชกุมาร ไม่บอกไม่ลาเลย นางเสียใจมาก นางก็ร้องไห้ เมื่อพระพุทธเจ้าเสด็จมาบิณฑบาต พระเจ้าสุทโธทนะ พระเจ้าสุทโธทนะเตรียมสำรับกับข้าวไว้ให้เสวยในพระราชสำนัก แต่พระพุทธเจ้าไปบิณฑบาต พระนางพิมพาก็บอกพระราหุลราชโอรสบอกว่า ลูกรัก พระราชบิดาที่นำหน้าภิกษุสงฆ์ 20,000 รูปข้างหน้าน่ะคือพระราชบิดาของเจ้า ต่อไปในอนาคต เจ้าจะได้เป็นพระเจ้าแผ่นดิน เจ้าจึงไปขอราชสมบัติจากสมเด็จพ่อของเจ้า สามเณร ท่านราหุลราชกุมาร เมื่อหลังจากที่พระนางสั่งการอย่างนั้นก็สั่งให้ลูกชายคือราหุลไปขอราชสมบัติ พระพุทธเจ้าทรงพิจารณาเห็นว่า โลกิยสมบัติทรัพย์สมบัติภายนอกเป็นของที่ไม่มั่นคง เป็นของที่ไม่เที่ยงแท้แน่นอน เป็นไปในวัฏฏะหมิ่นเหม่ต่อภัย ไฟไหม้ น้ำท่วม โจรปล้น ผู้มีอำนาจยึดเอาไป พระพุทธเจ้าทรงพิจารณาเห็นสิ่งที่เป็นประโยชน์ที่เป็นสาระ เลยมอบโลกุตตรสมบัติให้ สั่งให้พระสารีบุตรเอาราหุลไป พระราชกุมารไปบวช บวชเป็นสามเณร โอ้ย พระเจ้าสุทโธทนะเสียใจมาก หวังจะให้หลานคือราหุลราชกุมารเนี่ยขึ้นครองราชสมบัติแทน พระเจ้าสุทโธทนะต้องไปต่อว่าพระพุทธเจ้า ถ้าลูกคนไหนที่พ่อแม่ไม่ได้อนุญาตให้บวช ห้ามไม่ให้บวช นี่ไปขอพรไว้ พระพุทธเจ้าจึงมีมติอนุมัติว่าถ้าพ่อแม่มิยังอนุญาตน่ะ ลูกจะบวชไม่ได้ เพราะลูกเนี่ยเป็นทรัพย์สมบัติของพ่อแม่ พระพุทธเจ้าก็โอนอ่อนผ่อนตาม เสร็จแล้วพระองค์ก็ได้ทรงแสดงธรรมโปรดพระนางพิมพา จนได้บรรลุโสดาบัน ได้คลายความทุกข์โศก แสดงเรื่องจันทกินรีให้ฟังนะ ในวันที่ 3 จากนั้น พระน้านางมหาประชาบดีโคตมีก็จะจัดงานอภิเษกสมรสให้เจ้าชายนันทกุมาร นี่ เจ้าชายนันทกุมารเนี่ยกำลังเป็นหนุ่ม จัดให้อภิเษกกับเจ้าหญิงสวยงามที่สุดในชนบท ชื่อว่าชนปทกัญญาณี มีความสวยงาม จัดงานพิธีอาวาหมงคล เมื่อฉันภัตตาหารเสร็จแล้ว พระพุทธเจ้าก็ประทานบวชบาตรให้กลับวัดนิโครธาราม ก็วัดนิโครธารามก็วัดสวนไทร ไม่มีต้นไทรมาก นันทกุมารก็คิดว่าพระพุทธองค์คงจะรับบาตรที่เชิงบันได พอเชิงบันไดไม่รับก็คงจะรับประตูบ้าน พอออกประตูบ้าน ชนปทกัญญาณีเปิดหน้าต่าง บอกนันทกุมารว่า นันทะรีบกลับมาไวๆ นะ ว่างั้น บอกนันทะรีบกลับมาไวๆ โอ้โห เสียงมันบาด นี่ตัวตัณหาเลยโยม ตัวตัณหาทำให้สังสารวัฏยืนยาว พอไปถึงประตูบ้านพระองค์ก็ไม่รับ เดินไปถึงวัดนิโครธาราม นึกว่าจะไปรับประตูวัดก็ไม่รับอีก ไปถึงมูลพระคันธกุฎีกุฏิของพระพุทธเจ้า พระองค์ทรงประทับนั่งเสร็จแล้ว นันทกุมารก็เอาบาตรไปประเคนพระพุทธเจ้า พระพุทธเจ้าก็ตรัสถามว่า นันทะ เธอจะบวชไหม เพราะความเคารพเกรงใจพระพุทธเจ้า นันทกุมารก็กราบทูลว่า บวชพระพุทธเจ้าค่ะ โอ้โห พอบวชแล้วเท่านั้นใจกระวนกระวาย ใจกระวนกระวายคิดถึงแต่ชนปทกัญญาณี หน้าก็ลอยมา เสียงก็ลอยมา เนี่ย ตั๋วตัณหาเนี่ยโยม ตั๋วตัณหาเนี่ยมันเป๋นเหตุทำให้เกิดภพ กึ๊ดเถิงเป๋นห่วงเป๋นใยในชนปทกัญญาณี ไม่มีรูปอันใด ไม่มีเสียงอันใดที่จะไพเราะเพราะพริ้งครอบงำบุรุษได้เท่ากับเสียงสตรี นันทกุมารไม่เป๋นอันกิ๋นอันนอน ได้หลายวัน เดินสายกระสับกระส่าย กึ๊ดเถิงแต่ปทชนกัญญาณี จิตมันพล่านแล้วต๋อนเนี้ย จิตมันพล่าน เพราะว่าใจ๋มันกระสันอยาก ไม่อยากจะอยู่ แต่เกรงใจ๋พระพุทธเจ้า นะ เกรงใจ๋พระพุทธเจ้าเนี่ย ตั๋วตัณหาเลยญาติโยม ตั๋วตัณหานันทกุมาร เกรงใจ๋พระพุทธเจ้า อยากจะสึกแต่ไม่กล้า พระองค์ทรงเห็นว่านันทกุมารเนี่ย คนอื่นนี่โปรดไม่ได้ ต้องพระพุทธเจ้าเท่านั้นโปรด นันทกุมารเมื่อบวชแล้วเป๋นนันทภิกษุ เมื่อพระองค์ทรงเห็นว่านันทกุมารเหมาะสมที่จะได้รับการแสดงธรรมโปรด โบราณท่านว่าหนามยอกเอาหนามบ่ง พระพุทธเจ้าก็เลยถามนันทกุมารว่า นันทะ เธออยากไปเที่ยวไหม คนที่จิตใจฟุ้งซ่านเนี่ยมันพล่านไปที่อื่น ก็กราบทูลว่าอยากจะไปพระพุทธเจ้าค่ะ พระพุทธเจ้าหลังจากเสวยภัตตกิจเสร็จเรียบร้อยตอนเช้า ก็พานันทะ ขอย่อมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนงัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในวันปุธ วันนี้ก็ได้มาปะมาปบกั๋นในวันปุธตี้ 24 เดือนธันวาคม พุทธศักราช 2568 เฮาสองเบื้องเฟืองฝ่ายก็ได้มาปะกั๋นแถมแล้วแถมปุ๊ดนึ่งเน่อ ศรัทธาญาติโยม ก็ถือว่าเฮาก็ยังมีบุญตี้ยังได้มีโอกาสมาปะมาปบกั๋นแถมวันนึ่ง วันนี้ก็เข้ามาแถมปุ๊ดนึ่ง ก็ใก้เวลา แถมบ่กี่วันก็จะได้สิ้นปี๋ เปลี่ยน พ.ศ. 2568 ก็จะหมดไป ปี๋ 2569 ก็จะเข้ามา อันนี้ก็เปิ้นสมมุติว่าเป๋นปี๋ใหม่เปลี่ยน พ.ศ. ศรัทธาญาติโยม แต่ว่าวันเวลามันก็หมุนไปต๋ามวัฏจักรของมันเหมือนเดิม วันนึ่งก็มี 24 ชั่วโมงเหมือนเดิม ชีวิตของเฮาก็ใก้เข้ามา สั้นเข้ามาเหมือนเดิม อายุมันก็นักขึ้นบ่ดาย ศรัทธาญาติโยม ตั๋วเลขมันนักขึ้น แต่เวลาตี้เฮาจะมืนต๋าอยู่บนโลกนี้ มันก็สั้นลง สั้นลงไปต๋ามวัฏจักรของชีวิต ศรัทธาญาติโยม มาผ่อวันผ่อคืนมันก็โวยเนาะ ชีวิตของเฮามันก็หมุนไปหมุนไป ใก้กับความเฒ่าชะแลแก่ชราไป ใก้เวลาตี้จะลาลับดับสังขารจากโลกนี้ แต่ว่าเฮายังมีจีวิตอยู่นี่ เฮาก็สั่งสมคุณงามความดีไปอะเนาะ ศรัทธาญาติโยมต้านตังหลาย เหมือนกับวันเนี้ย เฮายังมีโอกาสได้ตื่นขึ้นมา ได้ทำคุณงามความดี ได้มาปะยังรายก๋านวิทยุ ตี้ได้ฮับสัญญาณ เฮาก็ได้สร้างคุณงามความดีกั๋นมาตั้งแต่เจ๊า แล้วก็ตลอดวัน ได้อยู่กับรายก๋านธรรมะตี้ครูบาอาจ๋ารย์ ได้สลับสับเปลี่ยนกั๋นมา หื้อธรรมะ หื้อศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง วันนี้ก็จะอยู่ตวยกั๋นไป วันนี้จักยาวไปจ๋นเถิง 6 โมงเน่อ ศรัทธาญาติโยม ในเวลาตี 4 เถิง 6 โมง อยู่ตวยกั๋น 2 ชั่วโมงก่อนนะ วันนี้นะ ศรัทธาญาติโยม จะอยู่ตวยกั๋น 2 ชั่วโมง เพราะฉะนั้นก็จะไปฟั่งหนีไหลไปตางใดนา นั่งอยู่ตวยกั๋นไป เป๋นกู้เป๋นกีมกั๋นไป ลุกขึ้นมานึ่งข้าวเป่าไฟเยียะของกิ๋นของว่าก็เปิดวิทยุไปฟังไปตวย ไปจ๋นเถิง 6 โมงเน่อ ศรัทธาญาติโยม เอาละ ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ไหว้พระตวยกั๋นก่อนเนาะ ย้อมจิตย้อมใจ๋ก่อน เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขันโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง